hasteni bagwi ang khabai khabai kobok jago. Lok Sabha নির্বাচনকে সামনে রেখে আমরা বিজেপি, তিপ্রা মথা, আইপিএফটি যৌথ সাংগঠনিক মিটিং আজকে ওয়াসিকিপাড়া আমরা করেছি এবং সব বুথের থেকে আমাদের ইম্পর্টেন্ট কার্যকর্তা সব দলেরই এখানে উপস্থিত হয়েছেন। এখানে বসে আমাদের এই যে একজোট হয়েছি, সেটাকে কিভাবে ফলে পরিণত করা যায় এবং এটার বেনিফিট যাতে নিতে পারি, সেই জন্য সাংগঠনিক মিটিং। এবং আজকে এখানে বিস্তৃত আলোচনা হয়েছে কিভাবে আমরা ডোর টু ডোর করব, কিভাবে আমরা বুথ অফিস করব, জয়েন্ট ফ্ল্যাগ থাকবে, সব জায়গা আমরা ঠিক করে নিয়েছি। এজেন্টও আমরা দুই দলের থেকে দুইজন আমরা ঠিক করে নিয়েছি। এবং আগামী 27 তারিখ যে নমিনেশন পত্র জমা দেবেন আমাদের বিপ্লব দেব, সেখানে আমরা যেন হিউজ সংখ্যক কর্মী সমর্থক যেতে পারি, সেই জন্য আমরা আলোচনা করেছি। আজকে থেকে আমাদের জনজাতি এলাকা, এর বাইরেও আমাদের পাশের কেন্দ্র থেকে এসে লোক, সব মিলিয়ে আমরা আগামী দিনে এই কেন্দ্রে সবচেয়ে বেশি ভোটের ব্যবধানে যাতে আমরা লিড পাই, সেটার জন্য আজকের সভা। আজকে এই লেফুঙ্গা ব্লক আন্ডারে জনতাতে কতটুক পাবলিক সাপোর্ট করা হয়েছে, কতটুক মানে আশাবাদী আছে? কোনটা? এই আজকে এই মিটিংয়ে। আমি তো ভীষণ আশাবাদী। আমার তো মনে হয় আমাদের কেন্দ্রে, এমনি সারা রাজ্যে যিনি প্রার্থী হবেন কংগ্রেসের, সিপিএম প্রার্থী এখানে নেই, কংগ্রেস যিনি প্রার্থী হবেন, আমার ধারণা ওনার জামানত জব্দ হবে। আর আমাদের এখানে 47,000-এর মধ্যে উনি 3,000 ভোটও পাবেন না, এটা আমার বিশ্বাস। সুতরাং এভাবে আমরা কাজ করে যাচ্ছি। আমরা ঐক্যবদ্ধভাবে নেতারা, নেত্রীরা এবং আমাদের কার্যকর্তারা সব স্তরে সবাইকে নিয়ে আমরা এগিয়ে যাচ্ছি। আমরা খুব ভালো রেজাল্টের আশাবাদী। স্যার, ডোর টু ডোর, বাড়ি বাড়ি, মানুষের বাড়ি বাড়ি যে প্রচারকরণ সময়, এটা তিপ্রা মথা থাকবেন না? তিপ্রা মথা এবং বিজেপি, আইপিএফটি সব, যারা কম থাকলে কম থাকবে, আইপিএফটি আমাদের এখানে একটু কম আছে, কিন্তু সবাইকে নিয়ে আমরা করব। কম বেশি প্রশ্ন না, সবাই যেন আমরা মিলে আগামী দিনে আমাদের যৌথভাবে ডোর টু ডোর হবে, যৌথভাবে বুথ সভা হবে, যৌথভাবে বাজার সভা হবে, সবখানে আমরা যৌথভাবে করছি। Tini oro Wasika kamio chini Lefunga block bai khopjak. Oro Tipra Motha tei BJP kaisa achuklaikha, meeting achuklaikha. Tai oro phaimanjak phaikha chini Government of Tripura, chini borom gwnang minister, chini borom gwnang sir Ratan Lal Nath, chini BAC chairman Karanvir Debbarma, tei oro chini block president Deepak Debbarma, tei oro district ni chini BJP ni president borom gwnang kaka Ranjit Debbarma, tai chini Mohanpur je mondol ni president borom gwnang Birendra Debnath, tei haikhe no joto Tipra Motha, YPF, TWF tei BJP ni je local ni joto adong rok phaimanjak phaikha, ebong sathe sathe ani je constituency 14 Budhchandranagar ni jotono chairman, vice chairman, tei member rok, tei active je samung khai tongnai, uboi dol ni no BJP bai, BJP dol ni tei Tipra Motha dol ni jotono phaile oro bwskango chwng chini o seat o, chini o constituency no West district ni chini o elaka o je polling center tongmani omo bahai khe chwng margin, highest margin bai kwplai khaiman, tei bwskango bahai khe kwthalai door to door khaiman, gerua soba khaiman, omono tini alochona khailaikha, kok salaikha, ebong chini kormi rokni, chini warrior rokni uboi pokkhe BJP Tipra Mothani je josh nugwi chwng onek khusi wngkha. Bwskang salo chwng ekloge samung khai chini je symbol no chwng je polling dino chwng highest margin bai chini elaka o chwng kwplai.